హలో ఎవరీవన్, వెల్కమ్ టు మై యూట్యూబ్ ఛానల్. ఫ్యాక్ట్ నెంబర్ 1. సాధారణంగా రగ్బీ అనేది గ్రౌండ్లో మాత్రమే ఆడతారు. కానీ జర్మనీలో ఉండే ఒక ఊర్లో మాత్రము అండర్ వాటర్లో రగ్బీ అనేది ఆడతారు. ఈ అండర్ వాటర్ రగ్బీ అనేది 1961లో నుంచి వాళ్ళు ఆడుతున్నారు. ఈ రగ్బీ గేమ్లో ఒక టీం 6 మెంబర్సు, ఇంకో టీం 6 మెంబర్సు ఉంటారు. ఈ అండర్ వాటర్ రగ్బీ ప్లేయర్స్ స్నో టెల్ఫిన్స్ ఇంకా డైవింగ్ మాస్క్స్ పెట్టుకొని ఆడతారు. 3.5 మీటర్స్ డెప్త్ ఇంకా 10 మీటర్స్ లెంత్ ఉండే స్విమ్మింగ్ పూల్లో ఈ ప్లేయర్స్ ఆడతారు. ఇంకా వీళ్ళు ఆడే రగ్బీ బాల్ ఎలా ఉంటుంది అంటే, ఆ రగ్బీ బాల్లో మొత్తం సాల్ట్ వాటర్తో నిండి ఉంటుంది. అలా చేయటం వల్ల ఆ రగ్బీ బాల్ అనేది పూల్ యొక్క సర్ఫేస్ మీదకి రాకుండా ఉంటుంది. ఫ్యాక్ట్ నెంబర్ 2. మనకి స్పీడ్ అయిన కార్స్ అంటే ఫార్ములా కార్స్ కానీ లేదా బుగాటి కార్స్ కానీ గుర్తుకు వస్తాయి. బాత్ టబ్స్ అనేవి మనం రోజంతా టైడ్ అయిపోయిన తర్వాత ఈవినింగ్ వచ్చి రిలాక్స్ అవ్వడానికి ఉపయోగపడతాయి. స్విట్జర్లాండ్కి చెందిన హెన్నెస్ రోత్ అనే ఒక ఇంజనీర్ ఒక బాత్ టబ్ని కారుగా మార్చాలని డిసైడ్ అయ్యాడు. అలా డిసైడ్ అయిన హెన్నెస్ రోత్ దాదాపుగా 300 గంటలు కష్టపడి ఆ బాత్ టబ్ని కారుగా రూపొందించాడు. ఈ ఇంజనీర్ ఆ బాత్ టబ్కి షవర్ హెడ్, ఇంకా 4 చక్రాలు, ఇంకా యమహా ఇంజిన్ పెట్టాడు. ఈ హెన్నెస్ రోత్ ఆ కార్ని ఇతనే నడిపాడు. ఈ కార్ని చాలా టెస్ట్ డ్రైవ్లు చేసిన తర్వాత ఈ కారు 2016 మే 6న ఈ కారు ఒక వరల్డ్ రికార్డ్ని చేసింది. ఆ రికార్డు ఏంటి అంటే, ఈ కారు దాదాపుగా గంటకి 116 మైళ్ళు వేగంతో వెళ్ళింది. ఇంకా ఈ బాత్ టబ్ అయిన కారు ఒక హైయెస్ట్ స్పీడ్ ఎంత అంటే 118 మైల్స్ పర్ అవర్ అని గిన్నిస్ బుక్ వాళ్ళు రికార్డ్ చేసుకున్నారు. ఫ్యాక్ట్ నెంబర్ 3. యూఎస్ స్టేట్ అయిన మినిసోతాలో ఓవర్ఫీల్డ్ ల్యాబొరేటరీస్ వాళ్ళు ఎనెకోయిక్ అనే ఒక ఛాంబర్ని తయారు చేశారు. ఈ ఛాంబర్లో ఓవర్ఫీల్డ్ ల్యాబొరేటరీస్ వాళ్ళు కొత్త సిరమ్స్ని ఇంకా కొత్త వ్యాక్సిన్స్ని టెస్ట్ చేస్తూ ఉంటారు. ఈ ఛాంబర్లో ఉన్న స్పెషాలిటీ ఏంటి అంటే, వరల్డ్ మొత్తంలోనే వైటెస్ట్ రూమ్ ఇదే. ఒక నార్మల్ మనిషి ఈ ఛాంబర్లో కూర్చుంటే తన హార్ట్ బీట్ సౌండ్, తన బ్లడ్ సర్క్యులేట్ అవుతున్న సౌండ్, ఇంకా తన బోన్స్ మూవ్ అవుతున్న సౌండ్ తనకి వినిపిస్తుంది. ఇంకా ఆ మనిషి ఆ ఛాంబర్లో ఎక్కువసేపు కనుక కూర్చున్నట్టయితే ఆ మనిషికి ఇయర్స్ అనేవి చాలా సెన్సిటివ్గా తయారవుతాయి. ఇంకా ఈ రూమ్ ఎలా తయారు చేయబడింది అంటే, ఈ రూమ్ని వాళ్ళు నెగిటివ్ డెసిబుల్స్ వచ్చి ఎలా తయారు చేశారు. నార్మల్గా మన సిటీస్లో కానీ లేదా విలేజెస్లో కానీ 70 డెసిబుల్స్ నుంచి 110 డెసిబుల్స్ వరకు సౌండ్ అనేది ఉంటుంది. కానీ ఈ రూమ్లో వాళ్ళు -13 డెసిబుల్స్ వచ్చేలా తయారు చేశారు. ఫ్యాక్ట్ నెంబర్ 4. ఎఫిబిఫోబియా అనే ఒక రేర్ ఫోబియా అనేది ఉంది. ఇది ఒక రేర్ ఫోబియా. ఈ ఫోబియా ఉండేవాళ్ళు 15 ఏజ్ నుంచి 22 ఏజ్ ఉండే వాళ్ళని చూసి భయపడుతూ ఉంటారు. ఇంకా కరెక్ట్గా చెప్పాలంటే ఈ ఫోబియా ఉండేవాళ్ళు ఎంగేజ్ పీపుల్ని చూసి బాగా భయపడుతూ ఉంటారు. ఈ ఫోబియా ఉండేవాళ్ళు ఎందుకు ఎంగేజ్ ఉండే వాళ్ళని చూసి భయపడతారు అంటే, నార్మల్గా కొంతమంది యంగ్ పీపుల్ ట్రాఫిక్ రూల్స్ బ్రేక్ చేయడాలు, ఇంకా ట్రాఫిక్ పోలీస్ వాళ్ళతో తప్పుగా బిహేవ్ చేయడాలు చేస్తూ ఉంటారు. ఇంకా వాళ్ళ తల్లిదండ్రులు చెప్పేది వినకుండా చెడు పనులన్నీ చేస్తూ ఉంటారు. ఇలా చేస్తూ ఉండే యంగ్ పీపుల్ని చూసి ఈ ఎపోఫోబియా ఉండేవాళ్ళు వీళ్ళతో కూడా రాంగ్గా బిహేవ్ చేసి వాళ్ళు ఏమైనా చేస్తారని చెప్పి ఎక్కువగా భయపడుతూ ఉంటారు. కరెక్ట్గా చెప్పాలి అంటే ఈ ఎపోఫోబియా ఉండేవాళ్ళు యంగ్ పీపుల్ని చూడగానే వాళ్ళకి సౌండ్లు పడుతూ ఇంకా కాళ్ళు అనేవి వణుకుతూ ఉంటాయి. ఫ్యాక్ట్ నెంబర్ 5. రోమన్ ఎంపరర్ అయిన సీజర్ అగాస్తస్ ఇతని రాజ్యాన్ని బాగా పరిపాలించడం వల్ల చరిత్ర మొత్తంలో ఉండే గొప్ప రాజుల్లో ఇతను కూడా ఒకరిగా నిలిచాడు. మన ప్రపంచ చరిత్ర మొత్తంలోనూ $1 ట్రిలియన్ ఎవరు అచీవ్ చేయలేకపోయారు. కానీ ఈ సీజర్ అగాస్తస్కి ఇతనికి 83 BCలోనే దాదాపుగా $46 ట్రిలియన్ అనేవి ఉన్నాయి. ఇప్పటి వరకు ఉన్న ప్రపంచ ధనవంతుల లిస్టులో ఇతను ఫస్ట్గా నిలిచాడు. ఫ్యాక్ట్ నెంబర్ 6. మామూలుగా మనం ఆకాశంలో నుంచి వర్షమే కాకుండా కప్పలు కానీ లేదా చేపలు కానీ మనం పడుతుంది చూసుంటాం. యూఎస్లో ఉండే కెంటకీలో మార్చ్ 3, 1876లో మీట్ రెయిన్ అనేది పడింది. అంటే ఎర్రగా ఉండే మాంసం వాన పడిందని అర్థం. ఈ వాన కేవలం 4 నిమిషాలు మాత్రమే పడింది. ఈ వాన పడటం కేవలం 2 వ్యక్తులు మాత్రమే చూశారు. ఇలా ఇద్దరు అందరికీ చెప్పడంతో వాళ్ళందరూ నమ్మి హయ్యర్ అథారిటీస్కి కంప్లైంట్ చేశారు. అప్పుడున్న గవర్నమెంట్ అక్కడికి కొంతమంది సైంటిస్ట్ని పంపించి ఆ మీట్ రెయిన్ ఒక శాంపుల్స్ తీసుకోమన్నారు. ఆ వచ్చిన సైంటిస్టు ఆ మీట్ రెయిన్ని కొన్ని టెస్టులు చేసిన తర్వాత చెప్పింది ఏంటి అంటే, ఈ మీట్ రెయిన్లో సైనో బ్యాక్టీరియా ఉందని కన్ఫర్మ్ చేశారు. ఈ బ్యాక్టీరియా అనేది ఎక్కువగా కాలువల్లోనూ ఇంకా నీళ్ళల్లోనూ ఉంటుంది, ఇంకా ఫోటోసింథసిస్లో కూడా ఉంటుంది. ఈ సైనో బ్యాక్టీరియా మబ్బుల్లో కలిసి కొన్ని రియాక్షన్ జరగడం వల్ల ఈ సైనో బ్యాక్టీరియా అనేది చిన్న చిన్న మాంసం ముద్దల్లాగా వానలాగా పడిందని చెప్పి కన్ఫర్మ్ చేశారు. ఫ్యాక్ట్ నెంబర్ 7. మనలో చాలామందికి చందమామ అంటే బాగా ఇష్టం ఉంటుంది. మనం చూసే చందమామ ప్రతి నెల ఇంకా ప్రతిరోజు ఒకేలాగా ఉంటుంది. కానీ నార్థన్ హెమిస్ఫియర్ దగ్గర చందమామ అనేది నెలకి ఒక కలర్లో ఉంటుంది. జనవరిలో వూల్ఫ్ మూన్ అని, ఫిబ్రవరిలో స్నో మూన్ అని, మార్చ్లో వామ్ మూన్ లాగా, ఇంకా ఏప్రిల్లో పింక్ మూన్ లాగా, మేలో ఫ్లవర్ మూన్ లాగా,
ఇంకా జూన్లో స్ట్రాబెర్రీ మూన్ అని, ఇంకా జూలైలో బక్ మూన్ లాగా, స్టడ్జన్ మూన్ అని ఆగస్టులో వస్తుంది. ఇంకా హార్వెస్ట్ మూన్ అని సెప్టెంబర్లోను ఇంకా అక్టోబర్లో కూడా కొన్నిసార్లు వస్తూ ఉంటుంది. నవంబర్లో బీవర్ మూన్ అని, ఇంకా ఫైనల్గా డిసెంబర్లో కోల్డ్ మూన్ అని పిలుస్తూ ఉంటారు. నార్థన్ హెమిస్ఫియర్ దగ్గర ఇలా మూన్ రంగులు మార్చుకోవటం పెద్ద కొత్త ఏమీ కాదు. ఇలా ప్రతి నెల జరుగుతూనే ఉంటుంది. ఫ్యాక్ట్ నెంబర్ 8. మనము ఫోన్స్లో గూగుల్, ఇంకా వాట్సాప్, ఇంకా ఇన్స్టాగ్రామ్, యూట్యూబ్ అనేవి చాలా వాడుతూ ఉంటాం. ఇంకా వైఫై అనేది రావడం వల్ల మనం ఇంకా సులువుగా వాడగలుగుతున్నాం. వైఫై అనేది అనుకోకుండా కనిపెట్టబడింది. జాన్ సిల్విన్ అనే ఒక వ్యక్తి సైంటిస్ట్ అయిన స్టీవెన్ హాకింగ్ బ్లాక్ హోల్ గురించి ఒక థియరీ చెప్పాడు. ఆ థియరీ ఏంటి అంటే, బ్లాక్ హోల్ దగ్గరికి ఏదైనా ప్లానెట్ వచ్చిందంటే ఆ ప్లానెట్ని మొత్తం బ్లాక్ హోల్లోకి కలుపుకుంటుంది. ఇంకా బ్లాక్ హోల్ నుంచి రెగ్యులర్గా రేడియో వేవ్స్ అనేవి వస్తూ ఉంటాయి. ఈ థియరీని జాన్ సిల్విన్ ప్రూవ్ చేయడానికి కొన్ని ఎక్స్పెరిమెంట్స్ చేశాడు. జాన్ సిల్విన్ ఇంకా ఇతను కాలేజ్ మేట్ కలిసి ఒక మ్యాథమెటికల్ ఫార్ములాని కనుక్కున్నారు. ఈ మ్యాథమెటికల్ ఫార్ములా అనేది ఆ బ్లాక్ హోల్ నుంచి వచ్చే రేడియో వేవ్స్ని కనుక్కోవడానికి ఉపయోగపడుతుంది. వీళ్ళిద్దరూ కలిసి చాలా ఎక్స్పెరిమెంట్స్ చేసినా వీళ్ళకి ఫలితం లేకుండా పోయింది. 1992లో జాన్ సిల్విన్ CSIRO అంటే కామన్వెల్త్ సైంటిఫిక్ అండ్ ఇండస్ట్రియల్ రీసెర్చ్ ఆర్గనైజేషన్ అనే దాంట్లో ఎంప్లాయ్గా పనిచేస్తూ ఉన్నాడు. ఆ టైంలో కంపెనీ వాళ్ళు ఎంప్లాయీస్ అందరికీ ఒక టాస్క్ ఇచ్చారు. ఆ టాస్క్ ఏంటి అంటే, కంప్యూటర్స్ అన్ని వైర్లెస్గా కమ్యూనికేట్ చేసుకోవాలని చెప్పారు. ఆ టైంలో జాన్ సిల్విన్కి వాళ్ళు కనిపెట్టిన మ్యాథమెటికల్ ఫార్ములా అనేది గుర్తుకు వచ్చింది. ఆ మ్యాథమెటికల్ ఫార్ములాని ఇంకా కొంచెం మాడిఫై చేసి ఇంకా కొన్ని బేసిక్స్ అనేవి యూజ్ చేసి ఇప్పుడున్న వైఫై డివైస్ని కనుక్కున్నారు. అలా మన ప్రపంచం మొత్తానికి 1997 సెప్టెంబర్ 21 నుంచి ఇంటర్నెట్ అనేది ప్రొవైడ్ చేశారు. ఫ్యాక్ట్ నెంబర్ 9. చింగ్ షింగ్ ఈమె ఒక పైరేట్ లీడర్. ఈమె దాదాపుగా 300 షిప్లు కంట్రోల్ చేసేది. ఇంకా ఈమె కింద దాదాపుగా 20 ఏళ్ళ నుంచి 40 వేల మంది వరకు పనిచేసేవారు. ఇంకా ఈమె కింద పనిచేసే కోలీడర్ ఎవరు అంటే చింగ్, ఇతను ఈమె భర్త. ఈమె కింద 40 వేల మంది ఇంకా 300 షిప్లు ఈమె కంట్రోల్ చేయడంతో హిస్టరీ మొత్తంలోనే ఈమె పవర్ఫుల్ పైరేట్గా నిలిచింది. ఇప్పటికీ పైరేట్స్ ఇండోనేషియా, ఇంకా సోమాలియా, ఇంకా నైజీరియాలో కనీసం 6 ఇయర్స్కి ఒకసారైనా కనిపిస్తూ ఉంటారు. ఫ్యాక్ట్ నెంబర్ 10. 1915లో వరల్డ్ వార్ 1 జరుగుతున్న టైంలో హంగేరియన్ సోల్జర్ అయిన పోల్ క్రిన్ అనే వ్యక్తికి అప్పుడు జరుగుతున్న వార్లో ఇతనికి హెడ్ రైట్ సైడ్లో ఒక బుల్లెట్ తగిలింది. ఆ బుల్లెట్ తన హెడ్లోకి దూసుకొని వెళ్ళి తన హెడ్ బ్యాక్ నుంచి వచ్చింది. ఒక మేజర్ ఆపరేషన్ జరిగిన తర్వాత ఇతను బాగానే రికవరీ అయ్యాడు. ఇంకా ఇతనికి ఈ ఆపరేషన్ వల్ల ఒక సైడ్ ఎఫెక్ట్ అనేది వచ్చింది. ఆ సైడ్ ఎఫెక్ట్ ఏంటి అంటే, ఇతను దాదాపుగా 2 వారాల పాటు నిద్రపోకుండా ఉన్నాడు. ఇతని ఫ్యామిలీ మెంబర్స్ వెళ్ళి డాక్టర్స్కి ఇతని గురించి కంప్లైంట్ చేస్తే ఆ డాక్టర్స్ ఇతని పైన కొన్ని టెస్టులు చేశారు. అప్పుడున్న టెక్నాలజీతో ఈ డాక్టర్స్ ఇతనికి ఎందుకు ఇలా సైడ్ ఎఫెక్ట్ వచ్చిందని చెప్పి కరెక్ట్గా చెప్పలేకపోయారు. కానీ ఆ డాక్టర్స్ పక్కాగా చెప్పింది ఏంటి అంటే, ఇతను 2 వారాలు నిద్రపోకపోయినా ఇతని మైండ్ అనేది బాగా షార్ప్గా ఉందని, ఇంకా ఇతనికి ఎటువంటి అలసట లేదని చెప్పి అతని ఫ్యామిలీ మెంబర్స్కి చెప్పారు. ఆ ఆపరేషన్ జరిగిన తర్వాత ఇతను 40 ఏళ్ళు బతికాడు. ఈ 40 ఏళ్ళు నిద్రపోకుండానే బతికాడు. ఈ వీడియోకి ఇంతే ఫ్రెండ్స్, మనం నెక్స్ట్ వీడియోలో కలుద్దాం. ఈ వీడియోని లైక్ చేయండి. ఈ 10 ఫ్యాక్ట్స్లో ఏ ఫ్యాక్ట్ బాగా ఇంట్రెస్టింగ్ అనిపించిందో కింద కామెంట్ చేయండి. మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేయండి. మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి.